హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ యాదాద్రి అమ్మాయి. ఈరోజు మన ఇంట్లో ఫుల్ స్పెషల్స్ ఉన్నాయి. అవి ఏంటివో వచ్చేసేయండి, చూసేద్దాం. చూడండి, ఎమ్మి చికెన్ కర్రీ. ఈ చికెన్ కర్రీ వచ్చేసి నేను ఆల్రెడీ యూట్యూబ్లో పెట్టాను ఫుల్ వీడియో. చూడండి, చాలా సూపర్ ఉంటుంది. నెక్స్ట్ వచ్చేసి చూడండి, ఇది వచ్చేసి మసాలా స్వీట్ కార్న్. ఈవినింగ్ స్నాక్లోకి సూపర్ ఎమ్మిగా ఉంటుంది. ఇది కూడా నేను ఫుల్ వీడియో పెడతాను, చూడండి ఖచ్చితంగా. నెక్స్ట్ వచ్చేసి చూడండి, మనకి ఎంతో హెల్తీగా ఉండే పిండి కూర అండ్ మన మునగాకు కూర, ఈ రెండు కలిపి నేను చేశాను. ఫుల్ వీడియో పెడతాను చూడండి.